రాజేష్ బ్రో, ఇప్పుడు ఇది ఏం పార్ట్ ఇస్తుంది? ఇది ఈజిఆర్ పైప్స్ ఉంటాయి. ఈజిఆర్ నుంచి మ్యానిఫోల్డ్ పైప్స్, ఆ పైప్స్ ఓపెన్ మనం పైప్స్ ఓపెన్ చేయడం అవసరం ఉంది. వైర్లు నార్మల్గా మేము డైరెక్ట్ హాఫ్ ఇంజిన్ ఇట్లా ఇవ్వడం అసలు పాసిబుల్ లేదా? పాసిబుల్ కాదు. సో అందుకేనా 7 days అనేది దీనికోసం. అంటే 3-4 days మినిమం మీకు ఇంజిన్ రిపేరింగ్కి సరిపోతుంది. మిగతా 2 days లైక్ చెకింగ్ కానివ్వండి, ఎక్స్ట్రా ఏమైనా ఫిట్టింగ్స్ ఉంటే అది చేస్తారు. అది ఎందుకు ఇస్తున్నారు? కూలెంట్ పైప్ హెడ్కి ఉంటుంది కదా ఫిట్టింగ్, ఓపెన్ చేస్తారు.